তুমি বিনে আকুল পরাণ থাকতে চায় না ঘরে রে সোনা বন্ধু, সোনা বন্ধু, সোনা বন্ধু ভুইলো না আমারে রে। আমি মিনতি করি রে, এই মিনতি। সবটাও ঠিক আছে। কিতা অইছে? মাঝখানো যে গানর মাঝখানো এগু কিতা হারাইছো, হ্যাঁ? আরে বাবা রে, মিউজিক, মিউজিক। তোমার কণ্ঠ যে সুন্দর। আমার কণ্ঠ সুন্দর অইয়া কিতা অইছে? তোমার ভাই, আমরা ই বয়সো গান গাইলেও যাইবো, মাইনষে কুনু কিছু মনো করতো না, কিন্তু একটা কথা সাদিয়া বেগম, তোমার যে ভাই, বুঝছো নি, তাইন যেতা কররা, এলাকার মাইনষে তো মাতামাতি করে, বুঝছো, বাদ দিলে। এলাকার মাইনষে মাতামাতি কররা? কিতা মাতরা? কইতায় তো, না কইলে বুঝমু কিলা? আমার কিন্তু শরম করে, আর তোমারে কইতামও কিলান, কও চাই। এরে কও, তুমি না কইলে আমি বুঝমু কিলা? শাবানা বানুর লগে তোমার ভাইর সম্পর্ক, ইখান তুমি জানো নি? অয়, অয়, জানি। ইতা তো বউত আগে, কিন্তু তারার ইতা তো শেষ অইগেলো। সাদিয়া বেগম, কে কইছে তোমারে তারার সম্পর্ক শেষ অইগেছে? তারার সম্পর্ক অখনো জাগাত রইছে, তলে তলে টেম্পু অখনো ঠিক মতো চলের তারার। তুমি জানলায় কিলা? হায় রে হায়, এমন এখন মাত মাতো, বুঝছো নি? তোমার মাত শুনিয়া, বুঝছো নি, আমার এখন সময় জানো প্রায় 3 ঘন্টা তো খালি আমি আস্তা, হুনো, আস্তা এলাকার মানষর মুখে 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 ই মাত উড়ি গেছে, তাইলে আমি জানমু না কিলা? আমি বিষয়টা মাইনা নিতে পারলাম না। আমার ভাই তো ইলাখান নায়, তুমি তো আন্তাজি মাতরায়। হায় রে হায়, তোমার ভাই তো ইলান নায়, ইখান তো আমি বালা ঠিকে জানি, বুঝছো নি? কিন্তু শাবানা আফারও কেউ নাই। যদি শাবানা আফা ইখানো তোমার ভাইরে ফাঁসাইন, তাইলে তোমার ভাইয়ে শাবানা আফারে গোসা লাগে। আচ্ছা, আমি বিষয়টা দেখরাম। আর আমার ভাই তো অত খাসা কাম করার কথা নায়। যতার পরে অইলো গিয়া আমার ভাইর তো যথেষ্ট পরিমাণ বুদ্ধি আছে, তাইন একজন ইউনিয়নর চেয়ারম্যান। হুনো সাদিয়া, আমি এখান কথা কই। অখনো সময় আছে, তোমার ভাইরে ফিরাও। আগে করতলা ঠিক আছে, জুয়ান কালো, অখন তো তাইন বুড়া। অখন যদি ইতা তুমি করো, এর মাঝে তাইন একজন ইউনিয়নর চেয়ারম্যান, হ্যাঁ, তাইলে মানষে কিতা কইবো? কও চাইন, একটা শরম নাই? আচ্ছা, আমি বিষয়টা দেখরাম, তে আমি অখন যাইগি। আচ্ছা, যাও। ঠিক আছে। এরে, রে, রে। কিতা অইছে? হাসো রে। তে কিতা করতাম, হ্যাঁ? যাওয়া লাগবো আমার, পরে দেখা অইবো। এরে, এরে। আহা, পরে দেখামুনে। শালার জানে ওলা নকর, নাকে মুখে নিজর কিলাই লাইতা আমি। গগা উগা কুনু কিচ্ছু নাই আমার। বেল্লাতি ইখান গগাইলাম। যদি না আরো বাদে যদি ইখানতা যদি কইতাম তাইর ভাইর বিষয়, তাইলে আরো 5টা মিনিট না উবাইলো না। তাই আমারে দেখলো না, আমি তাইরে দেখলাম। ও সাদি, এরে, এরে। শালা, তাই তো। আমার ইগু কই আছে? ইগু, ও আছে নি লাইন দিয়া। আমার লগে তাই মাতিছে না, আর আমিও মাতি। শফিকুল ভাই, তাইন চেয়ারম্যান অইয়া ই কামটা কিলাখান কররা? বিষয়টা তো আর গোপন রর না, বিষয়টা আস্তা ইউনিয়নর মানষর গেছে জানাজানি অইগেছে। ওই বা রমজান আলী, বিষয়টা আমিও জানি। অউ দেখো চাই, তাইন একজন চেয়ারম্যান অইয়া ই কামটা তাইন কিলাখান করলা? আমরা হুনছি এই বিষয়টা অনেক পুরানা একটা কাহিনী, কিন্তু এখন তো তাইন আগর কটাই রইছইন না, এখন তাইন একজন ইউনিয়নর চেয়ারম্যান। এই ইউনিয়নর চেয়ারম্যান অইয়া ইতা পুরানা কিচ্ছা কাহিনী এই বুড়া বয়সো যে করলা, ইটার লাগি তো ইউনিয়নর সব ইজ্জতটা যার। ওই রে বা শফিকুল ভাই, আমরা যুব সমাজে অউ বিষয়টা লইয়া মাতি, আমরা যদি না মাতামাতি করি, তে বেটার কান খাড়া অইতো নায়। ওই বা, কথাটা ঠিকই কইছো। একজন চেয়ারম্যানর ইজ্জত মানে আস্তা ইউনিয়নর ইজ্জত জড়িত। কইরাম শফিকুল ভাই, ই বিষয়টা লইয়া আফরকে না মাতিয়া চেয়ারম্যান সাবরে লইয়া বইলে মনে হয় বিস্তারিত জানা গেলো। ওই, ঠিক কইছো। তে চলো আমরা যাই, এলাকার কিছু গণ্যমান্য মানুষ লইয়া চেয়ারম্যান সাবরে লইয়া বই, বইয়া ইটা একটা ফয়সালা করা লাগবো। অইবো। শফিকুল ভাই, আরো খান কথা, মনাইর মাতামাতি নানি আমরা কান দেওয়া ঠিক অইতো নায়। হে এক জেরাত নানি নয় জেরা লাগায়। না, না, তার কথা কিতা হুনতাম ভাই, একটা পাতলা মানুষ বা।